యొక్క సంఘటన విచిత్రం ఏంటంటే అతను తన తండ్రిని చంపిన తర్వాత ఇంట్లోంచి పారిపోతూ ఆ ఊరు బయట ఒక వ్యక్తి దగ్గర నుంచి మొబైల్ ఫోన్ తీసుకొని అతని డయల్ 100కి కాల్ చేసి అతను ఇన్ఫార్మ్ చేయడం జరిగింది. నేను నా తండ్రిని హత్య చేశాను అని చెప్పి అక్కడి నుంచి అతను పారిపోవడం జరిగింది. ఆ ఇన్ఫర్మేషన్ వచ్చిన వెంటనే పోలీసు వారు కూడా ఆ ఊరికి చేరుకోవడం జరిగింది. ఈ సమయంలోనే ఆ యొక్క మృతుడి భార్య తాండూరు హాస్పిటల్ నుంచి తిరిగి వచ్చేసి తన భర్త చనిపోవడాన్ని గ్రహించి ఆమె ఆ ఊరోళ్ళు అతను కొడుకే ఫోన్లు వేసి చెప్పడం అనే విషయాన్ని ఆమె గ్రహించి ఫిర్యాదు ఇవ్వడం జరిగింది. 8 ఎకర్స్ ఉంది. మిగతా వాళ్ళకి ఒక్కొక్కరికి ఒక్కొక్క ఎకరం రాసిచ్చాడు. ఈయనకి భార్య చనిపోయింది కాబట్టి ఈయనకి ఇస్తే తాగి దాన్ని ఇది చేస్తారని చెప్పి మనవడి పేరు మీద చేస్తారని చెప్పి అతను చెప్పడం జరిగింది. నిందితుడిని అదుపులో తీసుకుని అరెస్ట్ చేయడం జరిగింది. అతను కోర్టులో పోటీ చేస్తున్నాం. ఈ కేసులో మంచి ప్రతిభ కనబరిచిన స్టాఫ్ అందరికీ కూడా ఇప్పుడు రివార్డు ఇవ్వడం జరిగింది.